부부가 각방을 쓰는 경우가 있다고 이제 하는데요. 각방을 쓰는 가장 흔한 이유가 어떤 걸까요? 제가 듣기로는 코골이가 가장 흔한 원인이라고 합니다. 실제로 대개 남편분이 코를 많이 고시는데 남편분의 코골이 소리 때문에 도저히 잠을 잘 수가 없다. 내가 불면증이 걸릴 것 같다. 그래서 이제 아내분이 각방을 쓰자고 해서 각방을 쓰게 되고, 그러다 보니까 또 여러 불편이 있고 그래서 남편분이 수면 클리닉에 코골이 치료를 위해서 방문하시는 경우가 있습니다. 반대로요, 아내분의 코골이 때문에 각방을 쓰게 되고, 그러다가 아내분이 이제 코골이 치료를 하러 수면 클리닉에 오신 그런 경우도 있었습니다. 코골이는 소음 때문에 다른 사람에게 불편을 주는 문제로 일단 인식이 되지만, 이 코골이에 수면무호흡증이 따라오고요. 수면무호흡증 때문에 자는 동안에 혈압이 올라가고 심장에 무리가 가고 뇌졸중, 기억력 떨어지고 집중력 떨어지고 낮 동안 사고 위험이 높아지고 이런 문제 때문에 적극적으로 치료를 해야 되는 수면무호흡증으로 이어질 수 있습니다. 그래서 우리가 코골이로 각방을 쓰는 정도로 문제를 해결하실 게 아니고, 수면 질환에 대한 좀 전문적인 진단, 수면다운검사라는 게 있습니다. 이제 건강보험이 적용이 되고요. 수면다운검사 통해서 이제 진단을 받으시고, 또 치료로는 수술 외에도 비수술적인 치료가 있습니다. 양압기 치료라는 게 있고요. 마스크를 쓰고 숨을 쉬고, 그러면 코골이가 없어지고 수면무호흡증도 상당히 많이 줄어듭니다. 그래서 옆 사람의 이제 수면을 방해하지 않고 본인의 건강도 지킬 수 있습니다. 이상입니다.